ই ধরনর গান বাজনা আসলে ইগুলা করা ঠিক অইছে না। মনে হয় যে এটা এই জায়গায় তারা বাসর ঘরো ঢুকে গেছে। একবার কইলাও তুমি রাজি, আমি ঘটক পাঠাইমু। দয়া করিয়া ভাষাত মাতিয়া বিয়া করো। একটা ফ্যামিলি নিয়া আইলে অনেক কিছু হেনস্থা হওয়া লাগে। আমরা সব সিঙ্গেল। ছেলেরা যখন বলে সিঙ্গেল, বিলাই এখন আমি মাছ খাই না। উঠতি বয়সী ছেলে মেয়েদের অবাধ বিচরণ আর উচ্ছৃঙ্খল মনোভাবের কারণে অনেকটাই মুখ থুবড়ে পড়েছে ধুপা দিঘিরপাড় ওয়াকওয়ের সুশৃঙ্খল পরিবেশ। তারপরেও নগর জীবনের কোলাহলের ফাঁকে একটু প্রাণভরে নিঃশ্বাস নিতে সাপ্তাহিক ছুটির দিনগুলোতে মানুষজন ছুটে আসছেন এই ওয়াকওয়েতে। শান্তি মিলে না, কিছুটা অশান্তি আছে আমাদের। মানে যে অশান্তি মনে হয় যে এইদিকে আসলে কিছু কিছু কাপল তারা এমন ভাবে ব্যবহার মানে করে যে মনে হয় যে এটা এই জায়গায় তারা বাসর ঘরো ঢুকে গেছে, ঠিক আছে, এরকমটা মনে হয়, ঠিক আছে। তো এটা তো ঠিক না, এটা তো মানে সৌন্দর্য, এই জায়গায় সবাই আসবে, আসে মানে দেখবে, আমরা সিঙ্গেল পোলাপাইন সবাই আসবো এই জায়গায়, ঠিক আছে। কিন্তু ওরা যে মানে যেভাবে আসে মানে কুলাকুলি করে, যে মনে হয় যে না, ওরা নিজস্ব একটা বাসা পাইয়া গেছে এরকমটা, ঠিক আছে। তো এটা তো ঠিক না। এখন যারা ভাইয়াইন্তে বা যারা বইনাইন ঘুরাতাইন এইরকম ভাবে নোংরা পরিবেশে, আমি তারার লাগি কইমু, দয়া করিয়া ভাষাত মাতিয়া বিয়া করুক্কা। ইলাখান জুড়া লইয়া আইয়া, ও ইলা পার্কের সিফা সাফা এইলাখান জুড়া লইয়া আইয়া আমরারে এই ঝামেলার মাঝে ফালাইন না। আমরা দেখিয়া খুব খারাপ লাগের। আমার চাচা আছলা লগে, নোংরামি অইবো করি তাইন আগে গেছইন গি, আমারে পিছে থইয়া গেছইন। আরে ভাই, সারা ময়দা, ময়দা ছাড়া কুনু ফুডিং আছে নি সিলেটো, আপনে কইতা পারবা নি? সারা ময়দা লাগাইল। তারা যে সেলুনো গিয়া যে ফেসিয়াল করে, কয়লা ধুলে জীবনে ময়লা যায় না। তারপর আর আমরা ন্যাচারাল, আমরা অতটা, আমি ফিল্টার মারতাম পারি টিকটকো, বাট একটু মেকআপ কম মারি। ছেলেরা যখন বলে সিঙ্গেল, তখন আমার কাছে একটা মনে হয় যে বিলাই এখন আমি মাছ খাই না। যেন আমি দেখতে সুন্দর না, কিউট লাগের না, আমার এরা ভালা লাগের না, এরা ভালা লাগের না, এরা সবই তো সুন্দর। এবার এরা সবই সুন্দর, কিউট। খালি মেয়েরা যে কিউট সুন্দর, এ না, আমরা ছেলেরাও তো কিউট। কারণ আমরা না থাকলে মেয়েরা কার প্রতি ক্রাশ খাইতো? আইছি আমরা আড্ডা সাড্ডা দি আমরা যাই আর কি। একবার কইলাও তুমি রাজি, আমি ঘটক পাঠাইমু, তোমায় লইয়া আমি সারা সিলেট শহর ঘুরাইমু। আগে একটা সুন্দর পরিবেশ আছিল, আর এখন একটু জাফরা অই যার। মানে একটা ফ্যামিলি নিয়া আইলে অনেক কিছু হেনস্থা হওয়া লাগে বা অনেক প্রবলেম হয়। আর এমনি ব্যাচেলার আইলে তো আলাদা সাবজেক্ট, কিন্তু ফ্যামিলি লইয়া আওয়াটা এই জায়গাটা মোটেও আমার দৃষ্টিতে মনে হয় না সেফ অইবো করে। আর এখন যত দিন যার অত পরিবেশটা নোংরা অর বা কাবজাবটা বেশ। আসলে এই জায়গায় একটা মসজিদ, এই জায়গায় একটা মসজিদ, এই দুইটা মসজিদ থেকেও যে এই ধরনর গান বাজনা বা এই ধরনর হাই হুল্লা, আসলে এগুলা করা ঠিক অইছে না। ফ্যামিলি নিয়ে ঘোরাটা একটু দায়, মানে সার্বিক দিক দিয়ে আপনিও তো দেখছেন। তো আরেকটু যদি কর্তৃপক্ষ একটু নজর দেয়, হয়তো ফ্যামিলি নিয়ে ঘোরার মতো ওয়ে আছে। সিকিউরিটি গার্ড নাই, তাছাড়া তারা তো তারার ফায়দা লুটতেছে, তারা তো তারার ফায়দা নিতেছে। এই যে আমি মোটরসাইকেল নিয়ে আসছি, 20 টাকা দিয়ে আসছি পার্কিং, কিন্তু এটার ভিতরে তো সেফ দেওয়ার মতো কোনো লোক দেখতেছি না, এরকম অবস্থা। জি না ভাই, আগের ফিল তো পাওয়া যায় না, এখন আইলে খালি জুড়া জুড়া খালি মিলে। বউত, যেবায় যেবায় ও ভাই, ও দোকানো গেলে দেখবা জুড়া জুড়া বউত, একটাও মিলাইতাম পারছি না তো ভাই। যারা জোড়া মিলানোর বেশি দরকার, প্রয়োজন মনে করেন, আপনি এক কাজ করবেন, ওই 1000 টাকার নোটে আপনার নাম্বারটা দিয়ে আর এরকম কয়টা রাস্তায় ফেলে দিবেন। তো মনে করবে আপনি অনেক শিল্পপতি আছেন, ইয়ে আছেন, আপনি এমনিতে ভাইরাল হয়ে যাবেন, আর এমনি আপনি ডাবল হয়ে যাবেন। হ্যাঁ, জোড়া মিলানোর জন্য একদম সহজ পদ্ধতি এইটা। নগরীর বুক চিরে গড়ে ওঠা সুদর্শন এই ধুপা দিঘির পাড় ওয়াকওয়ের সুশৃঙ্খল পরিবেশ সমুন্নত রাখতে সংশ্লিষ্ট কর্তৃপক্ষের আরও তদারকি বাড়ানো উচিত, এমনটাই প্রত্যাশা এখানে ঘুরতে আসা দর্শনার্থীদের। নিবেন্দু তালুকদার, সিলেট ভিউ, সিলেট।